ในที่สุดจองก็ได้ฝึกฝนวิชาตามที่ใจหวัง และเขาก็ได้ตั้งใจฝึกวิชาที่อาจารย์สั่งสอนจนสำเร็จในที่สุด ไปอาจารย์ ไปฝึกกัน ฝึกจั่งใด นี่กูสอนวิชาให้มึงจนเบิดเปลือกแล้ว นี่มึงก็เก่งจนกูสู้มึงบ่ได้แล้วนี่ อาจารย์เว้าแบบนี้ก็หมายความว่า ผมเรียนจบหลักสูตรแล้วแม่นบ่อาจารย์ เออ เย้ ฝันกูเป็นจริงแล้วเว้ย ว่าแต่ผมสิเฮ็ดหยังต่อไปล่ะบาดนี้ เอ้า ก็แล้วแต่มึงตั๊ว วิชากูก็สอนให้แล้ว กูยังต้องมาวางแผนชีวิตให้กับมึงอีกบ่นี่ โว้ย อาจารย์นี่ คือมาเว้าเป็นตาบ่ยืนแท้ เออ มานั่งนี่มา กูมีเรื่องสำคัญสิบอกกับมึง เว้าโลดนา จองถนัดยืนฟังหลายกว่า เออ คันซั้นมึงก็ยืนตั้งแต่มื้อนี้จนฮอดเที่ยงคืนมื้ออื่นเด้อ คันกูเห็นมึงนั่งแหละ กูสิเมี้ยนมึงโลด นั่งดีกว่าซั้น เออ มึงนั่งแต่แรกแล้วก็จบ มีหยังสิบอกล่ะ ฟ้าวเว้ามานะแม้ นั่งโดนหลายปวดขาเด้นี่ เออ ตอนนี้เจ้าก็เรียนวิชาจนจบแล้ว อาจารย์มีเรื่องสำคัญอยากสิบอก เจ้าบ่แม่นลูกกำพร้า คือจั่งคนอื่นเข้าใจ และก็บ่แม่นลูกคนต่ำต้อย คือจั่งโตเจ้าเข้าใจ โตเจ้านั้นเป็นถึงลูกเทพ แต่พ่อแม่ที่แท้จริงของเจ้านั้นบ่สามารถเลี้ยงดูเจ้าให้เติบใหญ่ได้ พวกเขาจึงได้นำตัวเจ้านั้นมาฝากไว้ให้กับตายายดูแลแทน และเมื่อใดที่เจ้าเติบใหญ่ เจ้าก็จะถูกโชคชะตานำพามาให้อาจารย์ฝึกวิชาให้นี่ละ แล้วอาจารย์ฮู้ได้แนวใดล่ะ อ้าว บักนี่ ก็กูเห็นในนิมิต และมึงก็มีภารกิจที่สิต้องเฮ็ด นั่นก็คือ ภารกิจหยังล่ะอาจารย์ ที่เมืองใหญ่ ชื่อเมืองปัญจา ได้ขาดแคลนข้าวปลาอาหาร หมู่บ้านแห้งแล้ง สัตว์น้อยใหญ่ล้มตายกันเกือบหมดหมู่บ้านแล้ว เจ้าจงไปซ่อยพวกเขา เฮ็ดให้เมืองอุดมสมบูรณ์คือจั่งแต่ก่อน นั่นล่ะครับ จองนั้นได้รับภารกิจใหญ่ที่จะต้องไปเฮ็ด เพราะว่าอยู่ที่เมืองใหญ่ได้เกิดภัยแห้งแล้งขึ้น และภัยแห้งแล้งนั้นก็กินเวลามาโดนนานแล้ว และกษัตริย์ที่ปกครองเมืองนั้นก็ซอกหาสาเหตุของภัยแห้งแล้งนี้ แต่ว่าแก้ด้วยวิธีใดก็บ่สามารถแก้ไข